ก็สิใส่เข้าไป ตัวยาวคือกันนี่ก็ดี ก็สิลองขึ้นมาพี้ ลองตามตอกสัง ตัวนี้ตีนสั้นเนี่ย เดี๋ยวมันเสียบขึ้นเทิง นี่ตัวสั้น อีกตัวหนึ่งก็จะเป็นตัวสั้นคือกัน เรียบร้อย พอดีมับเลย เฮาไปตั้งนี่มันสิพอดีเลย บ่เดียงดางเลย ใส่กันพอดี ขั้นตอนต่อไปก็ เฮาสิมาเจาะตีนมันนี่ เจาะตีนมันนี่ดึงสายยึดไว้ มื้อนี้บ่มีสว่านมื้อนี้ สว่านบ่มี มันมีตั้งแต่อันที่มันเปลี่ยนดอกบ่ได้ จักมันเป็นหยังมันเปลี่ยนดอกบ่ได้ อันที่เปลี่ยนดอกใส่ดอกเจาะไว้หั่น ลูกเอาไป ก็เลยใส่ปลายมีดแหลมนี่ละหมุนคือเก่า เฮาสิเจาะใส่เชือกดึง ใส่เวลาจักหน่อย คันถ้าใส่สว่านเนี่ยบ่พอนาทีดอกพี่น้อง สี่ตัวนี่ ตัวละนาทีไป สี่ขาก็ 4 นาที อันนี้หั่น แต่ละขานี่มัน 5 นาทีนี่ก็ยังบ่ได้อยู่ โอ้ย ไอหยังเนี่ย โอ้ย ไอพี่น้อง เอาส่ำนี้ซะก่อน